안녕하세요. 인정지우의 인정입니다. 오늘은 하트를 그릴건데 하트는 원래 사랑할 때 그 사랑이니까 사랑은 영어로 러브니까 제가 하트를 그린 다음에 그 다음 안에 러브라고 하는거에요. 전 영어로 할게요. 일단 준비물은요. 가위 한종이 연필 빨연필 색연필 그러면 그리기를 시작할게요. 그리기 비벼 러브레스 이 러브 이렇게 됐어요 아직 영어는 못 살고 잘 모르겠고 전 이거 한번 보고할게요 다 적었습니다 좀 잘 나올게요 이번에는 저는 러브 이렇게 제가 러브 이렇게 제가 다 잘랐어요 작네요 그래가지고 큰 걸 만들어볼게요 이번에는 똑같은 준비입니다 그럼 이번에는 큰 걸 만들어볼게요 아 그리고 여기 색칠도 하면 예쁠거에요 전 색칠하겠습니다 자 이렇게 색칠까지 다 했어요 이번엔 진짜로 큰 걸 만들어볼게요 저는 아주 큰 걸 만들거에요 큰 것도 됐어요 큰 것도 다르겠습니다 여기는 도시 이렇게 만들어볼게요 이렇게 만들어볼게요 이렇게 만들어볼게요 다 잘랐어요 두번째 색칠합니다 색칠까지 다 했습니다 큰거 작은거 다 만들었습니다 잠깐만요 이렇게 뾰족해서 잘랐습니다 자 그럼 오늘의 영상은 어땠나요? 재밌었으면 구독 좋아요 꼭꼭 눌러주세요 그럼 안녕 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 안녕